เอาใส่อีก เอาเลย บ่ได้มีพิธีอิหยังเด้ จักหน่อยพระหิวข้าว พระหิวข้าวก็คือคนหิวเด้อ ฆ่าคนเลย นั่นแหละจั่งว่าบุญที่เฮ็ดง่ายๆ มันจั่งเป็นบุญ บ่มีการฆ่าสัตว์ตัดชีวิต บ่มีกินเหล้าเมายา บ่มีของมหรสพครบงานอิหยัง สัตว์ตายตัวหนึ่งก็บ่มีในเจตนางานของเฮาเอง นั่นบ่ล่ะ นะ แต่ว่าที่เป็นอาหารที่มันใส่สัตว์จั่งซี้ เฮาก็ไปซื้อเอานำตลาด นี่ละง่ายที่สุดแล้ว เป็นการให้ทานที่บริสุทธิ์ บริสุทธิ์ คนให้ทาน เรียกว่า คนให้ทานก็บ่ได้มีจิตใจขุ่นมัวในการว่าได้ฆ่าสัตว์ ได้กินเหล้าเมายา แล้วก็บ่มีหยังวุ่นวายในเรื่องจ้างหนัง จ้างหมอลำ มหรสพ นั่นๆ นี่ๆ บ่ได้จัดพิธีเพื่อสิต้อนรับผู้ใหญ่ ผู้มีเกียรติ มันมีเกียรติอะ มันเลวกว่าคนทั่วไปพุ้นเนาะ พวกมีตำแหน่งนั่น สารเลวยิ่งกว่าพวกเฮาอีก เชิญท่านนั่น เชิญท่านนี่ ท่านแม่มึงบัก มันเลวกว่าเฮาอีกเนาะ อันนั้นจั่งว่า เรียกว่าปฏิคาหกก็บริสุทธิ์ มคทายกก็บริสุทธิ์ จักมคทายกบ่ คือพวกเจ้านั่นแหละ เวลาให้ทาน ของที่ได้มาด้วยทานก็บ่มีการฆ่า บ่มีเจตนาในการสิให้ชีวิตสัตว์ตกหล่นเสียหาย บ่มีเลยนะ ผู้รับทานจั่งซี้ก็บริสุทธิ์นะ แต่ละองค์แต่ละองค์มีแต่ทรงฌานเบิดเด้ ผู้ใดทรงบ่เป็นถืกฝ่ามือหลวงพ่อโลด บ่ได้เกี่ยวกับเฒ่าบ่เฒ่าเด้ เนาะ โดยเฉพาะปู่ศรีเฒ่ากว่าหมู่ ถืกดุกว่าหมู่ นั่นแหละ ให้มันบริสุทธิ์ทั้งสองฝ่าย เวลาเฮา และอีกอย่างหนึ่งก็คือว่า แต่ละคนที่เคยให้ทาน เคยบอกว่าเจ้าของไปทำบุญนั่นนี่มาน่ะ อาจสิทำแบบบ่บริสุทธิ์ คือยากนำฆ่าสัตว์ ยากนำกินเหล้า หรือยากนำหลายๆ อย่างที่ไปขอ ส่วนมากพวกเฮาให้ทานแล้วขอนั่นขอนี่ มันเลยบ่บริสุทธิ์ พวกเจ้าเอาของน้อยไปแลกของหลาย เอา 100 ไปแลกล้าน ใส่ซอง 100 200 พู้น ไปขอถืกลอตเตอรี่ อันอิหยัง แจ็คพอตพุ้นน่ะ บ่ธรรมดาเด้ บ่เอาเด้ รางวัลที่ 1 หรือเคิ่งหนึ่ง สองตัว สามตัว เอาแจ็คพอต ขอให้พ้นทุกข์พ้นยากเด้อ ผู้ข้าร่ำผู้ข้ารวย ขอบ่ให้เจ็บบ่ให้ปวด บ่ให้ป่วย ว่าไป หลายอย่าง ที่พวกเฮาเคยเฮ็ดมานั่นน่ะ เพราะว่าขาดการได้ยินได้ฟัง ขาดความเข้าใจ สัตว์โลกเป็นไปตามกรรม ขาดสิ่งนี้ ว่าอยากได้หยังเฮ็ดเอาเด้ พระพุทธเจ้าเพิ่นสอนเฮา อัตตาหิอัตตโนนาโถ อยากได้หยังเฮ็ดเอา บ่แม่นรอให้สิ่งศักดิ์สิทธิ์ดลบันดาล สิ่งศักดิ์สิทธิ์บ่ดลบันดาลหยังได้ คำว่าศักดิ์สิทธิ์แปลว่าสำเร็จ บุคคลกระทำการใดนี่ เมื่อประกอบอาชีพการงานใดแล้ว เป็นที่ประสบผลสำเร็จ เลยเอิ้นศักดิ์สิทธิ์ คือพระพุทธเจ้าเฮาเพิ่นบำเพ็ญบารมีมาเป็นพุทธเจ้า เพิ่นได้เป็นพุทธเจ้า เลยเอิ้นว่าศักดิ์สิทธิ์ แปลว่าสำเร็จ สำเร็จโพธิญาณ สำเร็จเป็นพระพุทธเจ้าแล้ว บ่แม่นว่ามีผู้อื่นดลบันดาล บ่มีสิ่งศักดิ์สิทธิ์ดลบันดาล แล้วพวกเฮาเข้าใจว่าเพิ่นเป็นสิ่งศักดิ์สิทธิ์ พวกเฮาเลยขอนำพระพุทธรูป อยู่หม่องใดก็ซ่าง กูขอแต่พุทธรูปไปเบิด ว่าไปก็ตัวจิตตัวคิด ตัวอารมณ์ตัวความรู้สึกนั่นเด้มันไป มันบ่แม่นผู้ใดผู้หนึ่งสิมากระซากเจ้าไปเด้ บ่แม่นว่ามีแนวดลบันดาลเด้ บ่มี และผู้ใดเข้าค้นคิดถึงวิธีให้พ้นจากทุกข์ได้คือหยุดคิด มันมีอยู่ วิธีอยู่เด้อ ที่บอกซุมื้อ แนะนำให้ซุมื้อน่ะ ไผก็ดี ทรงฌาน เจริญฌานโดยอานาปานสติเด้อ ลมหายใจเด้อ จับจุดอุณาโลมเด้อ หรือทำความรู้สึกอยู่ในเรือนแห่งกายเจ้าของเอง อย่าออก หมายถึงว่า อย่าคิดออกไปหาผู้นั้นผู้นี้ แต่คิดออกไปหาบุคคลอันเป็นที่รัก ก็เป็นห่วงกังวลแนวนั้นแนวนี้ โอ้ย บ่มีทรัพย์สมบัติ บ่มีมูลมรดกให้เขา อีนั่นอีนี่ตั้งโตบ่ทันได้ เนี่ย เป็นห่วงหา นั่นแหละทุกข์ เพราะว่าคิดออกไป เป็นแบบนั้น สาเหตุแห่งทุกข์คือเฮาคิดออกไปเรื่องนั้นเรื่องนี้ ถ้าเฮาอยู่กับลมหายใจ กลับเข้ามาสู่ลมหายใจ กลับเข้ามาทำความรู้สึกอยู่ในกายของเอง ความคิดมันบ่เกิด ความคิดมันบ่ไปตั้ง คำว่าตั้งคือคิดถึง ทุกคนมีบ้าน คิดถึงบ้าน เห็นบ้านโลด ปรุงแต่ง ผู้ใดเฮือนบ่ทันได้แล้ว บ้านบ่ทันได้แล้ว กังวลในการสร้างบ้าน นั่นแหละเกิดแล้วเด้นั่นน่ะ ภพได้เกิดขึ้นแล้ว ในขณะที่มีความรู้สึกว่ากังวล อยากให้แล้ว อยากให้ทั่ว นั่น ถ้าตายตอนนั้นก็ไปละ เดรัจฉานหรือเปรตพุ้นละ ไปจั่งซั้นเด้ วิธีการเกิดของหมู่สัตว์น่ะ พวกเฮานี่ล่ะสัตว์ บ่แม่นอันหมูหมากาไก่เด้ นำกัน นั่นแหละ นี่จั่งว่า นี่คือสาเหตุแห่งความเกิด สัตว์ทั้งหลายมันไปแต่เกิดเพราะว่าการคิด ถ้าผู้ใดไปเกิดในนรก บัดนี้ไปคิดถึง ไปมีความรู้สึกบ่พอใจ เครียดกับคนที่เกลียด คนที่เฮ็ดให้เฮาบ่ได้ดังใจ สูนให้เขาโมโหวือวืออยู่แต่เจ้าของ พอดีย่างไปนำ สูนไปนำ ขาข้องกัน หัวฟาดพื้น ตายซ้ำ ไปนรกเด้นั่น เว้าคือเว้าเล่น แท้จริงเด้พวกเจ้าเอ๋ย พวกเจ้าเคยสูนบ่ เคยสูนเนาะ เคยโมโหหลายกว่าเบิดทุกอย่างอีก เคยโมโหยิ่งกว่านั้นอีก นั่นแหละ ถ้าตายตอนนั้น อารมณ์ความรู้สึกนั่นแหละเอิ้นว่าภพ พวกเฮาบ่เข้าใจอันดอกภาษาบาลีนั่นน่ะ กามภพ รูปภพ อรูปภพ ตัณหา อุปาทาน อวิชชา ปัจจยา สังขารา สังขาราปัจจยา วิญญาณัง มืดตึ๊บ เบิดในนี่แหละ เนาะ จักแม่นหยัง ท่องก็ท่องไปซื่อๆ ท่องได้อยู่ ท่องได้คล่องพร้อม แต่ว่าโดยน้อมนำความจริงมา เวลาเฮาคิดถึงคนที่เฮาซัง ภาพหน้ามันขึ้นมาโลดเด้ แล้วก็เรื่องราวต่างๆ ที่เคยทะเลาะทุ่มเถียงตีกันมา ฆ่ากันมา นี่ขึ้นมาโลดเด้ ปรุงไปได้เนี่ย ก่อเกิดอารมณ์ความรู้สึกได้บาดนี่ นั่นแหละจึงบอกว่าจิตมีที่ตั้ง ตั้งก็หมายถึงไปคิดถึงบุคคลที่กำลังเกลียด บ่พอใจ แล้วก็คิดปรุงแต่งอยากฆ่าเขา อยากปาดคอมัน อยากให้มันฉิบหาย อารมณ์ก็ก่อเกิด นั่นแหละภพเกิด นิรยคติภพ อันนั้น อารมณ์ที่เร่าร้อนกังวลนั่นแหละ ถ้าเฮาตายตอนนั้นก็ไปแบบนั้นเลย ร่างกายบ่รู้เรื่อง ร่างกายนี่เป็นแค่เครื่องอาศัยของจิต มันอาศัยอยู่ไสล่ะ ตัวจิตตัวใจนี่ อยู่ไส ก็คือความรู้สึก ความรู้สึกส่วนมากสิออกจากส่วนหัวใจของเฮาเองนั่นแหละ เวลาเฮาตกใจหัวใจเต้นแฮงๆ เด้ ตึบๆๆๆ ขึ้นโลด จั่งซั้น พอใจในรูป ในรส ในกลิ่น ในเสียงของมัน อยากได้ ก็แสวงหา คิดหา ตัวคิดหา เมื่อคิดหาแล้ว มีความพอใจในอารมณ์ ถ้าพอใจอยากได้บ้านหลังงาม อยากได้นั่นนี่ มีความหลงใหลอยู่นะ นั่นแหละจิตสัตว์เดรัจฉาน หรือความรู้สึกของเดรัจฉาน มันสิหลงใหล หลงใหลในรูปลักษณะท่าทาง ในรูป ในรส ในกลิ่น ในเสียง นั่นแหละ ถ้าบ่พอใจนรกเด้อ แต่ถ้าพอใจแบบโลกๆ ก็ไปทางอบายคือเก่าเด้ มีอยู่สามทาง นรก เปรต กับสัตว์เดรัจฉาน ถ้าคนพอใจในทางบุญเด้ พอใจนี่ ดีใจได้ใส่บาตรหลวงพ่อ ได้มาทำบุญอยู่ตาดเข่งเด้ มันจั่งซี้ ปลื้มใจ แต่ตายตอนนี้ก็ไปสวรรค์หนึ่งเด้ สิบอกให้ ไปสวรรค์หนึ่งเด้ ก็ยังเกิดอยู่เด้นั่นน่ะ และถ้าผู้ใดทรงฌานเจริญฌานแน่ ก็ยกจิตขึ้นสู่ที่สูงไปอีก เป็นพรหมโลก โดยอาศัยอาการปีติ นะ ทุกคนฝึกได้ สิเว้าให้เบิดทั้งเบิด มันบ่เบิดดอก เว้าอยู่ซุมื้อก็ยังบ่เบิด เพราะว่าเป็นเรื่องของแต่ละคน แต่ละคนที่พบพ้อมา แต่ว่าคนผู้นั้นบ่เคยน้อม ห่วงมันอยู่หั่นแหล้ว นั่นแหละ เลยเอิ้นว่าความรู้สึกของเฮาอยู่ภายนอก ผู้เลี้ยงงัวเลี้ยงควายก็มีความรู้สึกเป็นห่วงกังวลกับงัวกับควาย มีความหวังว่ามันสิขายได้ราคาแพง ผู้ห่วงหมาก็ห่วงเอาข้าวเอาน้ำไปมันกิน พวกนี้ไปทางต่ำเบิดเด้ ถ้าตายตอนนั้นล่ะ ตอนที่มีอารมณ์แบบนั้น ถ้าคนเอาเว้าไปทางบุญ ห่วงย้านบ่ได้ใส่บาตร ใส่บาตรบ่ทัน ห่วงย้านบ่มีถวายของ ห่วงย้านบ่ได้เฮ็ดนี่ให้นั่นนำเพิ่น ห่วงเหมือนกัน แต่ว่าห่วงตัวนี้เป็นห่วงที่บ่ได้ไปทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ห่วงตัวนี้ พวกนี้จิตมันสบายกว่ากัน หัดปฏิบัติเพื่อให้รู้เท่าทันความคิด เพื่อสิให้เห็นสิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดมั่นถือมั่น เพื่อสิให้เห็นอสังขตธรรมแปลว่าจั่งใด อะแปลว่าไม่ สังขารแปลว่าคิด ถ้าคนเฮาไม่คิดนึกปรุงแต่งแสวงหาในสิ่งทั้งหลายทั้งปวง บ่ว่าจะเป็นรูป รส กลิ่น เสียง บุคคล สัตว์ สิ่งของ แล้วทำความรู้สึกอยู่กับกายตัวเองได้ จนเท่าตาย นี่แหละหม่องหนทางดับทุกข์แท้ๆ อยู่ลมหายใจเฮานี่เอง เป็นนิพพานไปเลย เรามาฝึกเอา นั่นแหละ ที่เฮามาทำบุญ มาทำทานอันนี้ เหมือนกับว่าเฮาอาจจะเป็นหลายอย่างที่เกี่ยวกับว่าบางทีเฮาอาจจะได้ผิดพลาดไปแล้วในการฆ่าสัตว์ตัดชีวิต หรือบางทีก็อยากทำบุญอุทิศถึงญาติพี่น้องพ่อแม่ เจ้ากรรมนายเวร อาจจะมีในจิตสำนึกตนเอง แล้วก็บุญอันเกิดจากการให้ทาน ทานแล้วพวกเจ้าต้องบ่ขอเด้ บุญอันเกิดจากการให้ทาน ทานแล้วนี่ เกิดความสงบเย็นภายในตนเอง พวกเจ้าทานแล้วต้องไม่ขอ อยากร่ำอยากรวย อยากได้อยากดี อยากมีอยากเป็น การอุทิศผลทานบุญกุศลกรรมดีนี่จึงจะเป็นไป นี่จึงบอกว่าทานที่บริสุทธิ์ เฮาบ่ได้กังวลเรื่องฆ่าสัตว์ เฮาบ่ได้กังวลเรื่องเหล้า เฮาบ่ได้กังวลเรื่องมหรสพครบงาน บ่ได้กังวลเรื่องสิเอาใจประธาน บ่ได้กังวลใดๆ ทั้งสิ้น ทีนี้ก็เลยว่าทุกคนอย่าขอนั่นขอนี่เด้อ เวลาเฮาอุทิศผลทานบุญกุศลกรรมดีถึงมารดาบิดาญาติ เจ้ากรรมนายเวรหรือสรรพสัตว์ มันจั่งสิเป็นไปตามที่เจตนาที่เฮาอยากให้มันไป นั่นแหละ เฮาได้ทานผ้าจั่งซี้ อานิสงส์มันหลายโพดดอก ถ้าสิเว้าเรื่องอานิสงส์ เพราะว่ามันเป็นสังฆทาน พระเฮามันก็หลายกว่าสี่อยู่ 100 กว่าพุ้น มาบ่ทันเบิดเด้นี่ มาอยู่นี่ก็สิประมาณ 100 จักหน่อยอยู่ดอก 101 102 แล้วมั้ง แต่มาเบิดก็ 126 พุ้นแล้ว เนี่ย หมู่สงฆ์คณะสงฆ์ก็หลาย และหมู่ภิกษุสงฆ์ทั้งหลายเหล่านี้ เน้นฝึกหัดปฏิบัติจิตตัวเองอย่างเดียว งานนิมนต์นั่นนั่นนี่นี่บ่ค่อยไป บ่ไป บ่รับ เสียเวลา ผู้ใดอยากทำบุญมาทำเอาเองโลดเนาะ ผู้ใดอยากมา มาเอาเอง ผู้ใดอยากให้ทานอยู่นี่ก็มา ผู้ใดอยากฝึกภาวนาก็มา แนะนำให้ เอาจนได้พุ้นละ ถ้าตั้งใจมาแล้วเนี่ย เอาแบบนี้ แบบนี้ เอาเน้น ถ้าจากหลวงพ่อแนะให้คราวเดียวหนึ่งเด้ ถ้าบ่ได้ 2-3 นาทีก็ด่าอีประสาท ให้ไปฝึกนำผู้อื่น นั่นแล้ว แล้วก็ตลอดทั้งปีมานี่ เฮาอาจจะเรียกว่าอยากชำระหนี้สงฆ์ หรือบางทีเฮาก็ไปวัดนั่นไปวัดนี่ คำว่าสงฆ์ก็ทั้งวัดในโลกนี่แหละ หม่องใดก็ซ่าง ล้วนแล้วแต่สืบทอดคำสอนพระพุทธเจ้ามาทั้งนั้นแหละ บางทีเฮาอาจจะไปใส่ไฟเขาเจ้า ใส่ห้องน้ำเขาเจ้านั่นนี่ แต่ว่าโดยบางทีก็ไปหยิบเอานั่นเอานี่มานั่นแหละ ฉะนั้นเบิดปีนี้ก็คนที่ต้องการชำระหนี้สงฆ์ เฮาก็สร้างพระให้แล้ว ตอนนี้พระองค์ใหญ่เท่ากันนั่นแหละกับองค์สิขะ เสมอกันเบิด ปีนี้ก็เอามาแล้วเรียบร้อยแล้ว อยู่หน้าถ้ำ อยู่หน้าถ้ำ ทุกๆ คนทั้งมาที่นี่และไม่ได้มาที่นี่นะ หลวงพ่อรวบให้ด้วยการชำระหนี้สงฆ์ คือสร้างพระชำระหนี้สงฆ์ เป็นอุเทสิกะเจดีย์ อุทิศถวายตรงน้อมถึงคุณพุทธเจ้า วัดทุกวัดเกิดได้ก็เพราะว่าพุทธเจ้านั่นแหละ ถ้าบ่มีพุทธเจ้าก็บ่เกิดดอก หม่องใดว่าบ่มีพระพุทธรูปก็วาดเอาอยู่แหม วาดรูปพระพุทธเจ้าคือเก่าเด้ล่ะเนาะ บ่ได้วาดรูปเจ้าของเด้ เลยสร้างพระชำระหนี้สงฆ์ให้แต่ละคน เหมือนกับว่าสิ่งที่เฮากระทำผิดมาเกี่ยวกับสองสงฆ์ ลบล้างเบิด เข้าใจบ่ล่ะ แต่ว่าอย่าเฮ็ดใหม่ ถ้าเฮ็ดใหม่ก็สร้างใหม่อีก จะเป็นอยู่พอส่ำนี้แหละ หน้าตักมันสิต่ำกว่า 4 ศอกอยู่บ่ พวกเจ้าว่านั่น แม่นบ่ล่ะ 60 นิ้วนั่น นั่นแหละ ก็เป็นพระชำระหนี้สงฆ์ ทั้งที่มาและไม่มา แม่นแต่เป็นผู้ละบาทหรือจนถึงผู้ละล้านก็ตาม รวมแล้วได้ทุกคน อยากบ่ล่ะ นี่เฮ็ดเพื่อทุกคน เพื่อแผ่ไปทุกคน ตั้งสัจจาธิษฐาน อธิษฐานจิตเพื่อชำระให้ทุกๆ คน แม่นมาบ่มาก็ซ่าง พวกเจ้าไปเอาของสงฆ์อยู่อันชาตินี้ได้ทุกคนนั่นแหละ แต่ฝึกหัดตัวเองเด้ ถ้าบ่ฝึกหัดก็บ่มีผู้ใดมาดลบันดาลให้ได้เด้ หลวงพ่อนี่ หรือพระพุทธเจ้าเพิ่นก็บ่ดลบันดาลเด้ พระสงฆ์องค์ใด อรหันตเจ้าองค์ใดเพิ่นก็บ่ดลบันดาลได้เด้ เพิ่นมีแต่บอก หลวงพ่อนี่หังมีแต่ด่าซ้ำแหมเนาะ ขอนั่นขอนี่ ป้างใส่โลดเด้ ให้พวกเจ้าสะเทือนใจแน่ หม่องอื่นๆ บ่กล้าด่า มันหยาบ มันเลยต้องด่า แม่นบ่ล่ะ โอ้ย อยากให้พระเว้าม่วนๆ อยากให้เว้าเอาใจ ตั้งแต่ฝ่ามือนี่แหล้วเนาะ เรื่องสั้น แล้วผู้ใดสิชำระหนี้สงฆ์ก็สร้างพระให้แล้ว ผู้ใดอยากเห็นก็อยู่พุ้นเด้อ อยู่หน้าถ้ำ เฮ็ดมณฑปอยู่ พ่อใหญ่นายลาวก็เฮ็ดอยู่พุ้นล่ะ นายช่างใหญ่ ชำระหนี้สงฆ์อยู่พุ้น จากต้นปีมาจนว่าสิ้นปีก็จบ บัดนี้ก็จะเฮ็ดใหม่เลย ระวังเอาตัวเนาะ ส่วนการถวายผ้าต่างๆ ส่วนว่าเฮา ชาตินี้เฮาบ่ทันได้จบกิจถึงนิพพาน ชาติหน้าเกิดมาเฮาก็มาสร้างของเก่านี่แหละ เลยสั่งเฮ็ดทุนไว้ คนที่สร้างพระก็รูปร่างกายก็บริบูรณ์สมบูรณ์ มีอาการครบ 32 บ่พิการ บ่ง่อยเปี้ย เสียขาปัญญาอ่อนดอก หนึ่ง ผ้า เรียกว่าอันเป็นเครื่องอาศัย อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยสะดวก ทุกคนได้เฮ็ดครบเบิดอยู่ในนี้ แล้วก็ได้สงเคราะห์โลกไว้พร้อม บ่ว่าสิเป็นเกี่ยวกับทหาร การปะทะตามชายแดนจั่งซี้ เงินที่ทุกคนบริจาคมากระจายออกไปสู่ทหารรั้วของชาติ ตลอดทั้งผู้อพยพ ผู้ถูกพิษภัยสงคราม และคนทุกข์คนยากคนป่วย หลายแบบหลายอย่างอยู่ดอก ถ้าผู้ใดติดตามก็สิฮู้สิเห็นดอกว่าหลวงพ่อเฮ็ดหยังนะ เฮ็ดไปให้ทั้งเบิดนี่คือกระจายบุญให้พวกเจ้าทั้งเบิด กระจายออกนะ และเฮ็ดไว้ ไปทางใดก็สิเรียกว่าบ่ตกอับก็แล้วกัน คนมีบุญ ไปทางใดบ่ตกอับดอก แล้วยิ่งคนทรงฌานก็ไปอีก ปลอดภัยแคล้วคลาดจากอันตรายทั้งปวงอีก เทิงหมู่มารทั้งหลายบ่อาจสามารถทำอันตรายได้เด้ ผู้ใดได้ประสบพบเหตุด้วยตนเองแล้วก็สิลึกซึ้งเข้าใจในตนเองนะ บ่ได้บรรยายยากเลยสำหรับผู้ที่เห็นมาแล้ว พบพ้อมาแล้ว มีแต่อยากให้หมู่ฝึกหัดปฏิบัตินำ เป็นจั่งซั้น นั่นล่ะ สำหรับคนที่อยากชำระหนี้สงฆ์ก็ให้ชำระไปแล้วล่ะ พุ้นละ บาดนี้มีงานอีกทีหนึ่งก็ 15 ค่ำเดือน 7 เป็นสังฆชำระหนี้สงฆ์ หนี้สงฆ์เฮาสิเฮ็ดทุกสิ้นปีอยู่แล้ว แต่ว่านั้นเฮาสิอุทิศเป็นอุเทสิกะเจดีย์ ระลึกถึงคุณของพุทธเจ้าหนึ่ง ระลึกถึงคุณของมารดาบิดาหนึ่ง แล้วก็อุทิศส่งบุญให้กับมารดาบิดาเป็นต้น แล้วก็นอกนั้นก็เป็นบริวารก็มีอยู่ดอก คือมื้อนี้เฮากะคือสิหิวข้าวละคืนนี้เนาะ ถ้าผู้ใดทรงฌานเป็นแล้วก็ทรงไว้เด้อ อยากสิพาอุทิศบุญ อุทิศผลทานบุญกุศลกรรมดีที่พวกเฮาเฮ็ดมาแล้ว บ่ได้มีพิธีหยังอีกเด้ มีแต่เว้าไปเลยเด้ นี่ละเทศน์ เทศน์ก็แปลว่าบอก แปลว่าสอน แปลว่าแนะแนว แปลว่าเว้าให้ฟัง รู้จักว่าล่ะ เอา ตั้งใจ ทุกหมู่พระกับพนมมือเบิดนี่แหละ สิทธมัตถุ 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 สิทธิกริยะตถาคโต สิทธิเชโชชโยนิจัง สิทธิราโภนิรันตรัง สัพพะทานังภะวันตุเต ขอผลทาน บุญกุศลกรรมดี ที่ข้าพเจ้าได้กระทำมาแล้ว ตั้งแต่อดีตตอนต้น จนถึงปัจจุบัน ณ ขณะนี้ ขอผลทาน บุญกุศลกรรมดี จงถึงแด่มารดาบิดาของข้าพเจ้า ญาติของข้าพเจ้าทั้งหมด เจ้ากรรมนายเวรของข้าพเจ้าทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ขอท่านทั้งหลาย จงได้รับบุญกุศลกรรมดีนี้ แล้วมีความสุขเถิด ยะถาวาริวหาปูราปริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปกัปปติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต สาธุ พุทธานัง ชีวิตัสสะ นะ สักกา เกนะจิ อันตะราโย กาตุง ตะถา เต โหตุ สาธุ ไหว้พระแล้วพากันไปกินข้าว จบแล้ว